ও বউ ছাড়া মেলাত আইতা না, না খানো বেকার ঘুরবা ইনো? বউ ছাড়া আইলে বেকার। বেকার ঘুরবা, ইতা বউ ছাড়া মেলাত জানো আইন না। আপনার লগে বউ আছে? আমার বউগুতা আনছি না, গতিকে আমি অখন দেখরাম একলা একলা আটরাম। একলা একলা আটরাম। একলা একলা আটরাম। বউ ছাড়া যেন মেলাত আইন না, অখান কইরাম বারবার। 200টা? আচ্ছা, কিতা মনে হয় যে জিতবায় নি? 200টা কিনিও, এই নিজর ভাগ্যর প্রতি সামান্য ভরসা নাই? না। তবে ইনশাল্লাহ আমার অনেকটাই হইছে। ইটা নাই। ইনশাল্লাহ হইব, হইব ইনশাল্লাহ। ইটা নাই। উঠি যাইব। গাড়ি কয়খান? এখান সিএনজি। এখান গাড়ি। সিএনজি নি? না, সিএনজি না। জি? CNG, CNG. আর মোটরসাইকেল? মোটরসাইকেল। তে হকলে যে দাবি করতা, এখন ইটা কেমনে কিতা করা যাইব? অগু আল্লায় জানে, কার তকদিরো আছে। আল্লাহ ছাড়া করা নাই, কার তকদিরো আছে। যদি থাকে নসিবে, এমনে আপনে আপনে আসিবে। আপনে আপনে আসিবে, হ্যাঁ? নসিবো থাকলে ইনশাল্লাহ আপনে আপনে আইব। তবে জিতবা তো একজনই, নাকি? হয়। হ্যাঁ? একজনে জিতলে বাকি এরার কিছু না। আল্লাহর আল্লাহ। যার ভাগ্যে যেটা, সে সেটা যার ভাগ্যে যেটা। হ্যাঁ। ভাই, কোন জায়গা তনে আইছেন? আমি এই শহরে থাকি, মাদকদ্রব্য নিয়ন্ত্রণ অধিদপ্তরে চাকরি করি। মাদকদ্রব্য নিয়ন্ত্রণ অধিদপ্তরে চাকরি করি। মাদক নিয়ন্ত্রণ অধিদপ্তরে চাকরি করেন আপনি। তো আপনার বাড়ি? আমার বাড়ি সুনামগঞ্জ। সুনামগঞ্জ। তাহলে তো আমরা সিলেটি মানুষ আপনি। জি। তো এবার মৌলভীবাজার যেহেতু আপনি আসছেন, তো বাণিজ্য মেলাত হয়তো এর আগেও আইছেন। হ্যাঁ। পরিবেশ দেখছেন, কিলা লাগছে আপনার? না, এবারের বাণিজ্য মেলাটা আসলে অনেক সুন্দর, আয়োজনটা অনেক সুন্দর হয়েছে। আর বিশেষ করে ছোট বাচ্চাদের যে খেলনাগুলো আয়োজন করেছে কর্তৃপক্ষ, অনেক সুন্দর করছে, যে সিস্টেম, টিকিটের সিস্টেম বা নিরাপত্তার যে একটা ব্যবস্থা অনেক সুন্দর করে করছে, যার ফলে কারো মানে অসুবিধা হয় নাই। এবং অনেকের ওই যে মোবাইল ছিনতাই, মানিব্যাগ ছিনতাই, তে পুলিশ প্রশাসন তারা সার্বক্ষণিক ডিউটি করতেছে, যার ফলে এই পর্যন্ত কোনো সমস্যা হয় নাই। আর যদি সমস্যা হয়ে থাকে, এটা তারা সলভ করে নিয়ে নিছে। এই জন্য সব মিলে মেলাটা অনেক ভালো এই বছর। অসংখ্য ধন্যবাদ আমিন আলী ভাই, কাতার তনে আমরার লগে যুক্ত থাকার লাগি অসংখ্য ধন্যবাদ। আমার এলাকার ওই ভাই আমিন আলী ভাই, দোয়া করি ভাই সবসময় ভালা থাকতা ইনশাআল্লাহ। এমডি তাজউদ্দিন, মেলা কোন জায়গায় ভাই? এটা মৌলভীবাজার জেলা শহর, মৌলভীবাজার শহরর পৌরসভার ঠিক পিছনে কাশীনাথ আলাউদ্দিন উচ্চ বিদ্যালয় স্কুলর মাঠ, স্কুলর ঠিক পিছনে। প্রথম পুরস্কার কিন্তু একটা গাড়ি আছে, দ্বিতীয় পুরস্কার মোটরসাইকেল আছে, এরপরে টিভি আছে, ওভেন আছে, মোট 21টা পুরস্কার আছে। তো আপনি কতটা আশাবাদী? যেহেতু প্রতিদিন আইছেন, আপনি কিন্তু প্রচুর কুপন সংগ্রহ করছেন, তো কিতা মনে হয় যে ভাগ্য কিছু? ইনশাল্লাহ আমার আশা আছে। আর আমি প্রথমে যতটা মানে কুপন কিনছি, আমার অনেকটারই কুপন হারাই লাইছি। তবে আলহামদুলিল্লাহ আমি যেদিন জানছি এরপর থেকে প্রত্যেকটা কুপনই আমি সংগ্রহ করি রাখছি, কারণ যদি আপনারা লটারি লাগে তাহলে কুপন ছাড়া পুরস্কার নিতে পারতায় না কেউই। এর লাগি যারা যারা মানে লটারি সংগ্রহ করছেন অবশ্যই কুপন রাখতে হইবা। আপনি কতটা আশাবাদী? ইনশাল্লাহ আমি আশাবাদী 90%। 90% আশাবাদী। কারণ আমি অনেকটা কিনছি, ইনশাল্লাহ যদি পাই তো আপনারা সবে দেখবায়, অতটুকুই। আমি দিনাজপুর থেকে ভাই। দিনাজপুর থেকে, হ্যাঁ? ব্যবসার উদ্দেশ্যেই তো নাকি? হ্যাঁ। তো কিতা মনে হয়, কেমন লাগছে এবার এক মাস মৌলভীবাজার ব্যবসা? আলহামদুলিল্লাহ ভাই। হ্যাঁ? আলহামদুলিল্লাহ। মৌলভীবাজার সম্পর্কে কিচ্ছু কইবা, যেহেতু দিনাজপুর তনে আইয়া মৌলভীবাজার এক মাস আসলা, অবশ্যই একটা অভিজ্ঞতা হইছে। তো কইমু ভাই, সত্যি কথা কইমু ভাই? হ্যাঁ, অবশ্যই সত্যি কথা। ভাই। সত্যি কথাটাই। না ভাই, থাক, যা বেচছি ভাই, আলহামদুলিল্লাহ বেচছি। এক আল্লাহ জানে আর আমরা জানি ভালো কিরকম বেচছি ভাই। এই না। সবকিছুর পরে আলহামদুলিল্লাহ। হ্যাঁ, ভালো। খারাপ হইলে তো কিচ্ছু করার নাই, আল্লাহ যেভাবেই রাখেন বালাই, ওটাই বালা। তো মৌলভীবাজার সম্পর্কে কিচ্ছু বলুন, কেমন লাগছে মৌলভীবাজার? না, মানুষ ভালো আছে। এর আগে আইছেন মৌলভীবাজার? এটাই ফার্স্ট। এটাই ফার্স্ট। তো কিতা মনে হইছে ফার্স্টে আইয়া? সব ভাই লন্ডনি ভাই। সব লন্ডনি? সব ভালো। সব লন্ডনি নাই, সব লন্ডনি হইলে তো আছে একটু কিছু কিছু লন্ডন ছাড়া আছে না। আছে, না, না। যাই হোক, আলহামদুলিল্লাহ, আমরা চাই যারা বাইরা তনে আমরার ভাইয়াইন অকল আইন ব্যবসার লাগি, দেখবেন। তারার ব্যবসা বাণিজ্য বালা হইতো। খুব মেলা ব্যতিক্রম, কারণ হইল গিয়া চেম্বার অফ কমার্সর আয়োজনে হয়, আর বিগত দিন হইছিল পুনাকর হয়, তো পুনাকে আয়োজন করার পরে দেখা যায় ইলা জমজমাট হয় না, বাট আজকে এবার যে আয়োজন করা হইছে, আমি ধন্যবাদ জানাই চেম্বার অফ কমার্সরে, অত্যন্ত সুন্দরভাবে এবং সুশৃঙ্খলভাবে যে মেলাটা পরিচালনা হইছে প্রথম থাকি এবং শেষ পর্যন্ত। আজকে লাস্ট দিন, আজকে রেফেল ড্র আছে, অনেক সুন্দরভাবে মানুষ সারি সারিবদ্ধভাবে এলাকাতে মানে বিভিন্ন গ্রাম থেকে, উপজেলা থেকে এবং সিলেট থেকেও আমি দেখছি আমার ফ্রেন্ড বন্ধুরা এখানে উপস্থিত হইছে। আসলে এবার মেলাটা অনেক সুশৃঙ্খল আছে, ভালো লাগছে আমার কাছে, খুব বেশি ভালো লাগছে। এবারকার মেলার বিশেষ কিচ্ছু আছে নি আপনার কাছে, কিতা মনে হয় যে অন্যবারের তুলনায়? এবার তো বিশেষ আকর্ষণ হইল গিয়া যে আমরার রেফেল ড্র আছে, রেফেল ড্রর মাঝে একটা প্রথম পুরস্কার হইল গাড়ি। এটার আকর্ষণে আজকে যে টেলার রইছইন, দেখা গেছে বাক্স ভরি গেছে, আমি ফু দিছি, টিকেটর না, টিকেট মানে ফুলি গেছে, মানে টিকেট আর আটের না, অলা টিকেট ইয়ে করছে। ইনশাল্লাহ আপনারও তো টিকেট আছে আশা করি, যেহেতু মৌলভীবাজারর মানুষ মেলাত তো আওয়া পড়ছে কয়েকবার, অনেক টিকেট থাকার কথা। আপনে কতটা আশাবাদী? আসলে আমার কুনু টিকেট আছিল না, আমার এক প্রিয় ভাই সেলিম ভাই, তাইন আমারে 10টা টিকেট দিছইন। অন আমার যদি কুনু কিছু লাগে, যে কুনুটা কিছু লাগে যদি, আমি তাইনরে ইটা উৎসর্গ করবো, কারণ ইটা তাইনর প্রাপ্য। ইটা আমার প্রাপ্য, ইটা আমার প্রাপ্য। অয়, আমি 10টা টিকেট দিছি, যদি গাড়িটা লাগে, হ্যাঁ, অর্ধেক আমার ভাই, আমি তানরে দিলাইমু গাড়ি কাটিয়া, অর্ধেক তাইনর, অর্ধেক আমার। আর যদি সাইকেল লাগে ভাই। টিকেট দিলাইছইন ভাইরে, তে গাড়ির মালিক তো ভাই। গাড়ির মালিক তাইন, অর্ধেক আমারে দিলাইবা। আর যদি সাইকেল লাগে, তে আপনারা আমরার লাইভ নি এটা ইয়ে করার লাগি, ঠিক আছে? আর মনে করেন আমরা অফিস টাইম করি সকাল 9টা থাকি 3টা পর্যন্ত। সকাল 9টা থাকি 3টা পর্যন্ত আপনারার লাগি বাইক উৎসর্গ করি লইলাম, আর বাকি টাইম আমরা চালাই। বাংলাদেশ। ওকে। জয় বাংলাদেশ। সবচাইতে আকর্ষণীয় যে জিনিসটা, আমরা কিন্তু বাইরে থাকি, সিলেট বিভাগর বাইরে অনেক জাগা থাকি কিন্তু অনেক ব্যবসায়ী অকল আইছইন। তো প্রত্যেকর যে একটা বক্তব্য, মৌলভীবাজারর মানুষর আচার আচরণ যথেষ্ট ভালা লাগছে, তারার ভালা ব্যবহার করছইন মৌলভীবাজারবাসীয়ে। তো ইনশাল্লাহ আমরা আশা করমু যে এবারকুর যে মেলা, এবারকুর মেলাটা অনেকটাই ব্যতিক্রম কিন্তু অন্যবারর তুলনায় সেফটির দিক দিয়া বা মানুষর উপস্থিতি এবং বিশেষ করি ব্যবসায়ী অকল আমরার যারা আছইন, ব্যবসায়ী ভাইয়াইন অকল আছইন, প্রত্যেকেরও যে একটা বক্তব্য, আলহামদুলিল্লাহ যথেষ্ট পরিমাণে ভালা বেচাকিনি এবার অইছে। যদি লাগে লাকি, লাগার তো আশা, বাইক, আমার দ্বিতীয় পুরস্কার বাইক। বাইক? জি। দ্বিতীয় পুরস্কার? জি, জি, ফার্স্ট পুরস্কার দরকার নাই। গাড়ি নাই? যে গাড়ির দরকার নাই, প্রত্যেকটা জেলার bike emotion. Bike emotion. Bike? জি। গাড়ি নাই এখানে? যে গাড়ি। এত গুছা এখানে, সবে চায় গাড়ি জিততো, আপনে চাইরা বাইক জিততা, জি না। গাড়ির প্রতি আসক্ত না, বাইকের প্রতি আসক্ত। জি। হ্যাঁ? ইনশাআল্লাহ শুভকামনা রইল। জি। আপনার লাগি আমরাও চাই আপনে বাইক জিতুক্কা। জি। এবং বহুত জনেই দাবি করতা, সবার লাগি শুভকামনা, আপনার লাগি স্পেশালি যেহেতু আপনে 2 নম্বর পুরস্কারটাই চয়েস করছইন, 1 নম্বরটা থইয়া। ধন্যবাদ। মৌলভীবাজার মানুষ অন্তত বর্ধ, মানে কিতা কইমু, মানে মাটির মানুষ কইতে গেলে। আপনে কোন জায়গা থেকে আইছেন? আমি হবিগঞ্জ থেকে আইছি, আমার বাড়ি হবিগঞ্জ।